ఇది వచ్చేసి టేబుల్ టాప్ గ్రైండర్ పానాసోనిక్ అండి కంపెనీ నేమ్. పానాసోనిక్ కంపెనీ వచ్చేసి ఇది ఒక మోడల్ అండి. ఈ పానాసోనిక్ కంపెనీ వచ్చేసి వీల్ సిస్టమ్ అయితే ఇచ్చారండి. అన్ని కంపెనీలకైతే ఇలా వీల్ సిస్టమ్ అయితే ఉండదు. ఈ వీల్ సిస్టమ్ ఎందుకు ఇచ్చారంటే లోడ్ అనేది బ్యాలెన్స్ చేసుకోవడానికి అయితే ఇస్తారు. బ్యాలెన్సింగ్ అంటే మనం లోడ్ వేసినప్పుడు త్వరగా హీట్ కాకుండా మోటార్ అనేది ఈ వీల్స్ అయితే సహాయపడతాయి. ఈ వీడియో ఎందుకు అప్లోడ్ చేశానంటే అన్ని గ్రైండర్లో ఒకేలాగా ఉండవు. ఇలా వీల్ సిస్టమ్ అయితే చాలా కొద్ది వాటిల్లో వస్తాయి. మీకు చూపిద్దామని అయితే ఈ వీడియో అయితే తీశాను. ఈ వీడియో కానీ నచ్చినట్లయితే ఒక లైక్ ఇచ్చి సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం. బాయ్ బాయ్.